안녕하세요. 참나리 꽃이 아주 이쁘게 폈네요. 한 송이가 그냥 막 뭉티기로 펴가지고, 여기도 한 송이, 여기도 한 송이, 여기도 한 송이. 장미도 있고. 와, 참나리 꽃이 사방 폈구만. 여기도 보자. 참나리 사과나무하고 막 얽혀서 그냥. 아이고 이쁘다. 사과나무. 야, 여기 꽃이 많이 폈네. 메리골드가 많이 폈네. 와, 많다. 메리골드. 와, 이쁘네. 메리골드 많이 폈어요. 여기도 이쁘고. 많이 폈다. 메리골드. 눈 건강에 최고약. 최고로 좋은 메리골드. 아이고 많이 폈네. 어이 좋다. 저기까지 다 폈네. 아이고 도라지도 많이 피고. 도라지꽃. 우와, 도라지가 이렇게 많이 폈네. 이거는 맨드라미. 우와, 도라지꽃. 감기 기침 기관지에 좋은 도라지꽃. 꽃을 찍어봤습니다. 감사합니다.